시도 때도 없이 기침이 나와서 고민이라면? 감기에 걸린 것도 아닌데 자꾸 기침이 나와 스트레스 받는 분들 많으시죠? 중요한 자리에서 혹은 조용한 사무실에서 버스나 전철 등 대중교통 안에서 기침을 참기 어렵다면 민망함을 넘어 큰 스트레스로 다가오기도 하죠. 기침을 줄여준다는 영양제도 먹어보고 건강한 식단 챙겨 먹으면서 나름 열심히 면역력 관리도 해보는데 딱히 나아지는 게 없었다고요? 원인은 생각보다 더 가까운 곳에 있을 수 있습니다. 바로 창문이에요. 창문을 매일 꽁꽁 닫아두고 사는 분들의 경우 만성기침 발생 위험이 적게는 4배에서 많게는 7배까지 높아지는 것으로 알려져 있습니다. 환기를 자주 시키지 않으면 집안에 수많은 유해물질들이 계속해서 쌓이게 되는데요. 특히 그 중에서도 사람의 호흡을 통해 생기는 이산화탄소, 건축재료나 화장품에서 나오는 포름알데히드, 조리기구에서 나오는 연소가스, 생활용품이나 복사기에서 나오는 오존 등이 만성적인 기침을 유발합니다. 즉 평소 집에 있을 때만이라도 환기를 꾸준히 시켜서 이러한 유해물질을 밖으로 잘 배출시켜주면 기침의 횟수가 크게 줄어들 수 있는 거죠. 비싼 영양제를 챙겨 먹어야 하는 것도 병원에 드나들어야 하는 것도 아닌 우리 일상 속에서 쉽게 실천해 볼 수 있는 영역이니 오늘부터라도 꼭 시도해 보시길 바랍니다.